ఇదంతా స్టాచ్యూ ఆఫ్ లిబర్టీ, బ్రూక్లిన్ బ్రిడ్జ్, 9/11 మెమోరియల్, ఇంకా న్యూయార్క్ రోడ్స్ తిరిగి ఒక హాఫ్ అన్ అవర్ రెస్ట్ తీసుకుని మళ్ళీ బయటకు వచ్చాం. దేనికి అంటే టైమ్స్ స్క్వేర్ చూడడానికి. న్యూయార్క్లో ది మోస్ట్ హ్యాపెనింగ్ ప్లేస్ అంట అది. సో అది మాకు జస్ట్ 2 స్ట్రీట్స్ అవేలోనే ఉంది మేము తీసుకున్న హోటల్కి. సో వెళ్తున్నాం అక్కడికి. ఫుల్ గార్బేజ్ ఉంది ఇదంతా. సో ఉంది. ఇట్స్ నాట్ దాట్ హైజీన్ అని అనిపిస్తుంది. బట్ డౌన్ టౌన్ చాలా బాగుంది. డౌన్ టౌన్లో ఇట్లా లేదు. డౌన్ టౌన్ దాటి ఈ పక్కకి వస్తే టూ మచ్ అసలు. అండ్ ఇవి స్ట్రీట్స్ ఆఫ్ న్యూయార్క్. మనం సంవత్సరానికి ఒకసారి వచ్చే న్యూ ఇయర్ డే రోజున చూస్తే ఎలా ఉంటుంది. బయటకు వస్తే ఫుల్ జనాలు, లైట్స్, షాప్స్ అన్నీ ఫుల్ కలర్ఫుల్ ఉంటుంది కదా. అలాగే న్యూయార్క్లో ఎవ్రీ నైట్ ఈజ్ అ న్యూ ఇయర్ డే. అది ఏం ప్లేస్ అంటే టైమ్స్ స్క్వేర్. ఈ టైమ్స్ స్క్వేర్ వచ్చేసి న్యూయార్క్స్ బెస్ట్ టూరిస్ట్ ప్లేస్ అన్నమాట. ఇక్కడ మనం వరల్డ్లో ఉన్న ప్రతి ఒక్క కంట్రీ వాళ్ళని చూడొచ్చు. అండ్ డిఫరెంట్ టైప్ ఆఫ్ యాడ్స్, బిజినెస్కి సంబంధించినవి, అడ్వర్టైజ్మెంట్స్ అండ్ ఫ్రీ షోస్ జరుగుతాయి. లైక్ స్ట్రీట్ పర్ఫార్మెన్సెస్ అన్నీ అన్నమాట. ఇలా ఎందుకు స్ట్రీట్ పర్ఫార్మెన్స్ ఇస్తారు అంటే చాలా రీజన్స్ ఉంటాయి. కొంతమంది మనీ కోసం, ఇంకొంతమంది పబ్లిసిటీ కోసం. ఫర్ ఎగ్జాంపుల్ ఈ డ్యాన్స్ గ్రూప్కి పబ్లిసిటీ కావాలంటే వీళ్ళు ఇక్కడ పర్ఫార్మెన్స్ చేసి, అండ్ ఇఫ్ ఎనీబడి లైక్స్ దే విల్ ఫాలో దెమ్ ఆర్ జాయిన్ దే డ్యాన్స్ గ్రూప్. అట్లా చాలా రీజన్స్ ఉంటాయి అన్నమాట. ఆర్ మేబీ వీళ్ళకి వేరే ఆపర్చునిటీస్ కూడా రావచ్చు. వి నెవర్ నో కదా. More money from India. India, listen up. New York City! Together like a family! Winning energy! Everybody! Let's go home for 2C! Make some noise! ఇది టైమ్స్ స్క్వేర్ అంతా. ఎక్కడ పడితే అక్కడ మనం డ్యాన్స్ పర్ఫార్మెన్స్ చూడొచ్చు. క్రౌడ్ని అట్రాక్ట్ చేయడానికి డిఫరెంట్ యాక్ట్స్ చేస్తారు. అండ్ ఏదో ఒకటి వాళ్ళ టాలెంట్ని ప్రూవ్ చేసుకోవడానికి ఏదైనా చేసి వాళ్ళు జనాల్ని అట్రాక్ట్ చేసి, అండ్ మనకు నచ్చితే వాళ్ళకి మనీ ఇవ్వచ్చు. అదే సాటర్డే, సండే అయితే ఇంకా ఎక్కువ మంది వచ్చి పర్ఫామ్ చేస్తూ ఉంటారు. చాలా ఫన్ ఉంటుంది అన్నమాట. ఇంకా అందరికీ ఇదే మోస్ట్ అట్రాక్టెడ్ ఏరియా అండ్ ప్లేస్. ఇవి న్యూయార్క్ సిటీ ముచ్చట్లు. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ ద వీడియో.